자, 여러분, 오세요. 하늘 천 따치 치 내려와야 돼? 하늘 천 따치 가마 속에 누룽치 박박 긁어라 네, 교까지 갔어요, 그죠? 네, 다시 한번 시작 하늘 천 따치 가마 속에 누룽치 박박 긁어라 네, 여기까지 갔죠? 네, 그 다음에 뭐예요? 얘들아, 얘들아, 얘들아 네, 이제 훈장이 정말 내가 훈장님처럼 선생님처럼 돼가지고 막 부르는 거지 얘들아, 얘들아, 얘들아 네, 다시 한번 시작 얘들아, 얘들아, 얘들아 잘 하시는 건 뭘 못 하신다고 그래 조용히 좀 해라 49,000원 네, 훈장님, 지금 책 있자니? 훈장님, 지금 책 있자니? 얼마나 따라하는 거 봐 저기 봐라 저기 봐라 저기 봐라 저 개 좀 봐라 저기 봐라 저 개 좀 봐라 쉬 쑤 쑤 이제 개소리 내세요 뭘, Allah, Allah 이르세요 그 다음에 쉬 버 fuelsOL 열탈 얼마나 쉬워 제가 한 번 막차니까 여러분 혼자 해보세요. 네, 자, 할천다시 쉬고 하나 둘 빨리 가냐 다시 시작 할천다치 하나 손대금치 팍팍 긁어라 쉬고 쉬고 얘들아, 얘들아, 얘들아 조용히 좀 해라 손잡이 지금 손잡이 저기 봐라 쉬고 쉬고 사랑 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 사랑만 죽어 떠난 다시 시작 사랑만 죽어 떠난 노래가 톡톡 튀게 가사가 가사가 톡톡 튀게 가야 돼 사랑만 죽어 떠난 사랑만 죽어 떠난 한 박자짜리가 두 개 이상 나오는데 두 개 이상 나오면 뭐라고 끊어주거나 끊어주거나 근데 여기는 끊어줘야 되겠죠 떠난 뒤에 바로 쉼표가 있기 때문에 쉬어야 돼 사랑만 죽어 떠난 이렇게 가시면 안 돼 아셨죠? 다시 한번 시작 사랑만 죽어 떠난 당신이 미워 당신이 미워 당신이 미워 당신이 미워 이게 두 번가요 처음에는 단어가 똑같았잖아 당신이 미워 당신이 미워 처음에는 이만큼만 믿다가 두 번째는 이만큼 미워야지 당신이 미워 당신이 미워 아픔만 주고 떠난 다시 시작 아픔만 주고 떠난 당신이 싫어 당신이 싫어 당신이 싫어 당신이 싫어 아파도 참았는데 아파도 참았는데 미워도 참았는데 미워도 참았는데 미워도 참았는데 노래 엄청 쉽지요? 어려움도 같으세요? 처음에 들었을 때 읽는 것 때문에 눈물이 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 자 여기서 틀려요 눈물이 쉬고 눈물이 눈물이 자 당겼다 당겼다 다시 제자리로 왔어요 하나에서 내자리에서 이 하나 내려갔다가 내자리로 다시 왔죠 이런 기교를 고, 우, 윈이라고 합니다 보우윈 자 네자리에서 내려간다 올라와 이 이것까지 갖추셔야 돼요 눈물이 눈물이 다시 시작 눈물이 눈물이 잘 하셨어요. 자꾸만 흘러내려요. 다시. 자꾸만 흘러내려요. 자 만자랑 몇자랑 다 쪼금이 있어요. 그렇죠? 그래서 자꾸만 흘러내려요. 이게 아니에요. 자꾸만 흘러내려요. 다시. 자꾸만 흘러내려요. 네. 감사합니다. 끌면 안되요. 네. 끌면 안되요. 노래를요. 그 다음에 이제 조금 빨리죠. 자 똑같아요. 자 똑같아요. 다시 시작. 자꾸만 흘러내려요. 다시. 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 나. 다시. 만킬. 다시. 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 더. 내가 shores. Furman. mother she Ride. 축하드려. 공 pokokokot 395. 우선 zipzii look. 암 isser n 4 Io10ose 5 2ajbokok purpose. Ta genoni. люi s2 Nicolas사 BravelyISHI mengwilpackiung appro actions. 3, 2, 3 3, 2, 3 4, 3, 4 4, 5, 6, 6, 6, 7, 8 3, 4 4, 5, 6, 7, 8 4, 5, 6, 7, 8 5, 6, 7, 9 7, 9, 10 8, 9, 10 9, 10 11, 9, 10 쉬고 기절한 사람 세고의 노래의 사랑만 믿고 떠나 떠나 당신이 싫어 당신이 싫어 아픈만 믿고 떠나 떠나 당신이 싫어 당신이 싫어 아무것도 참는데 믿고 참는데 눈물이 눈물이 사랑만 흘러내고 사랑의 상자 두 번을 흔들면서 이 본만 당신의 마음에 몰랐어요 그래서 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 울고 말고 당신의 사랑 때문에 사랑의 상자 두 번을 흔들면서 당신의 마음에 몰랐을까 사랑을 흔들면서 그래서 울고 말고 당신의 사랑 때문에 당신의 사랑 때문에 당신의 사랑을 흔들면서 다음 영상에서 만나요.